আজকে বিয়া শাদির অনুষ্ঠানো দামানরে বেটা হিসাবে কিবা সাজাইয়া নিয়া থইলা বেটাইন্তর সামনে। অখন মহিলা দেখা যায় দামান তনে আরো বেটি গরম। মাতো ভাইয়া, এমন ভাবে নিয়া বিয়ার দিন সকালে লইয়া যাইবা, বিউটি পার্লারর পীর সাবর গেছে, হনো নিয়া তওবা পড়ানিতেছে। ঠিক নি বা ভাই? আমারে গালিয়াইবায় বা। তা আল্লায় দেখের, আমার বড় কষ্ট লাগে। আমি মুসলমানর ফুড়িরে যদি সাজসজ্জা করার সুযোগ দেই, তাইলে দিলামউ বালা, কিন্তু লক্ষ্য করতে অইবো, এই সাজসজ্জাটা অইতে অইবো স্বামীর লাগি। যে মহিলা সৌন্দর্য দেখাইবা, দেখাইতে অইলে তাইন দেখাইবা তান স্বামীরে, স্বামীর মনটা জয় করবা। মাতইন না? ই দেখা যায় আমরার জামাই থইয়া ফাতারিগুন্তর ফটুয়ে সারা দেশ পয়লা বুঝে। বিয়ার দিন জামাইর লগে ফটু কয়টা উঠে? ফাতারি যেগুইন আছলা বরযাত্রীর দামান্দর ভাইসাব যেগুইন। মাতইন না? বরযাত্রীর যেগুইন লগে যাইন জুয়ান জুয়ান, হিগুইন্তর ফটুয়ে সারা দুনিয়ায় সয়লাব অই গেছে। ঠিক নি না ঠিক নায়? আবো দামান্দে বউরে দেখছেও না, তার ফটু গিয়া আছে আমেরিকাত। গালিয়াই। আশা করি কবা ভাইয়া। বড় দুখ লাগে আসলে, আমরা মুসলমান করি আর কিতা। শুনা ভাইয়াইন, আল্লার দুয়াই দিয়া কইয়ার রে বা, যে ভাইয়াইন্তর ঘরো বইনাইন বিয়া শাদি দিবায়, যে বাবা অকলর ঘরো আইনতো আল্লার ওয়াস্তে মেয়ে অকলে বিয়া দিবায়, অখানতে একটু লক্ষ্য রাখিও। আর যে ভাইয়াইন্তে বিয়া শাদি করবায় বা, অখানতে একটু খেয়াল রাখিও। আমার বউরে আমি আজকে বিয়ার অনুষ্ঠানো সুন্দর করি সাজাইয়া আনিয়া প্রদর্শনীর বস্তু বানাইমু। আমি কি জাতর মুসলমান? জুরে কইতে অইবো, ঠিক নি না ঠিক না? আমি মুসলমানিত রইয়ার না, আমি দয়ুস অই গিয়ার, দয়ুস, দয়ুস, দয়ুস। দয়ুস অইয়া হাশরর ময়দানো উঠবা। আল্লার দুয়াই দিয়া কইয়ার, একটু খেয়াল করি চলইন যান, একটু খেয়াল করি চলইন যান। মা বইন অকলরে কইয়ার, সাজসজ্জা করতে সময় দয়া করিয়া নখ পালিশ, নীল পালিশগু লাগাইন না যান, কারণ ইগুর কারণে অজু গোসল আদায় অয় না। আর অজু যুদি অয় না, গোসল যুদি অয় না, তে আমার বইনর শরীর পবিত্র অইবো নি? অউ মনো রাখইন যান, মনো রাখইন যানো, যে শরীর পবিত্র অইতো না, ই সংসার অপবিত্র অইবো। যে সংসার জীবন অপবিত্র অইবো, ই সংসার তনে সন্তানাদি আইলে ইগু কতটুকু ভালা অইবো আমি কইতাম পারতাম না, আপনারা মাপিয়া বার করইন। হুজুর দোয়া করউক্কা, ফুয়াগু আবিদ সাব অইতো। আমি জিকাই যুদি বলে, "আম্মা, হাছা করি কও, বিয়ার দিন কেমন বেটাইন্তর লগে ফটো উঠছো?" এখন বেটি মাততো নায়। এতে আবিদ সাব অইবো নি, কবিদ সাব অইবো। মাতইন না? যুদি কয় বলে, "ও ভাই, দোয়া করি আমার ফুয়াগু বড় মৌলানা অইতো।" বলে, "হাছা করি কও গো, ও মাই, তুমি বাজারো কেমন চক্কর দিছো, কেমন দোকানদার অকলে তুমারে চিনইন?" ইলা বউত বেটিন আছইন না। বেটি রোডে, "আফা নি আইয়উক্কা, ইয়াল্লা আফা কিলা আইলা, অত দিনর মাঝে দেখলাম।" কত খাতি। মাইগু বেটিয়ে বাকিও আনতো পারে রে। মাত বুঝরা নি? আমি জুড়াতে অনুরোধ করিয়ার, ও মা অকল, বইন অকল, নিজর অস্তিত্বখানরে, নিজর অস্তিত্বখানরে খেয়াল করি চলউক্কা। মুসলমান, আল্লায় পর্দা ফরজ করিয়া আইছে, ফরজ বিধানরে সঠিকভাবে পালন করউক্কা, নাইলে দুনিয়াইতো জিল্লতিত পড়বা, হাশরর ময়দানো জিল্লতিত।